안녕하세요. 잠들지 못하는 이 밤, 당신을 위해서 책 읽어주는 남자, 아크입니다. 오늘은 황경신의 한뼘 노트, 밤 11시 가지고 왔습니다. 들어보시고 마음에 드시는 분들은 채널 구독하기, 영상에 좋아요 버튼 한 번씩 눌러주시면 감사하겠고요. 바라는 점이 있으신 분들, 혹은 하고 싶은 말씀이 있으신 분들은 영상 아래 댓글로 참여하시면 되겠습니다. 네, 첫 번째로 읽어드릴 글의 제목은 가을의 바람 파트에 있는 아침의 인사입니다. 아침의 인사. 안녕. 이렇게 낡은 세계 안에서 하나도 새롭지 않은 아침. 변하지 않은 것들과 변할 수 없는 것들로 채워진 하루. 멀리 있는 사람은 여전히 멀리 있고, 그리움은 여전히 꽃처럼 만발하고, 홀로 발해가는 빛들이 달콤하게 속삭이는 어제의 거울 같은 오늘. 안녕. 희망이라고는 오로지 갓 구운 빵과 신선한 커피, 뜨거운 심장까지 이르기도 전에 차가움을 잃어버릴 물, 아주 잠깐의 휴식만 허락되는 의자 하나. 안녕. 금세 잊어버릴 지난밤의 꿈. 성급하게 나를 밀어내고 튼튼한 성을 쌓는 너의 마음. 나는 그곳에서 기억 하나 제대로 챙겨오지 못했다. 아무것도 아니라면 아무것도 아닌 일이 될 수도 있는 그런 일들이 나를 세우고 나를 노리는 아침의 인사는 그러므로 너무 다정하지 않게, 너무 희망차지 않게, 가능하면 낮은 채도로, 할 수 있다면 아무렇지도 않은 듯, 그것만으로 안녕하기. 사람을 녹이는 것들. 사람과 사람 사이에 친분이라는 거 있잖아. 우정이나 사랑 같은 거 말이야. 그런 것은 사람의 뼈를 녹이지. 너는 생명의 물기가 가득한 사람이야. 너희 내부에는 피도 있고 눈물도 있겠지. 너는 사람을 녹이는 것들, 그러니까 우정과 친분, 사랑을 갈망하고 있어. 이자크 디네센의 불멸의 이야기 중에서 그리하여 우리가 이별할 때마다 우리의 심장은 반쯤 녹아내린다. 마치 영원히 헤어지지 않을 듯이 모든 순간의 밑바닥에서 고집스럽게 버티며 마치 내일이 없다는 듯이 서로를 움켜쥐고 있었던 시간들. 나를 보내기 싫어서 너는 미래를 언급하지 않고, 너를 떠나기 싫어서 나는 현실을 보려 하지 않으나, 슬픔은 가장 먼 산의 꼭대기로부터 하류로 흘러와. 어느새 우리의 발을 적시고 허리를 휘감아서 망망한 바다로 데려간다. 갈망하는 모든 것들이 우리를 녹였으나 갈망을 멈출 수 없는 너와 나의 심장은 헤어져 있는 동안 다시 살아나 또다시 갈망하고 있으니. 그리하여 우리는 만나기 위해서 또 이별을 하는 거라고 너는 말하고, 그리하여 우리는 이별을 하기 위해서 또 만나는 거라고 나는 말하고, 어쩌면 갈망이 우리를 버릴 때까지 우리는 갈망을 버릴 수 없으므로 어쩌다 가끔 물을 주지 않으면 살아남을 수 없는 너와 나는. 눈물은 넣어도 그때 나의 눈은 어리고 보이는 모든 것은
너무 멀리 있었지. 혹은 삶이 너무 가까운 곳에 있었던 거라고 말할 수도 있어. 나의 사랑은 작고 얕은 샘물과 같아 가뭄도 홍수도 쉽게 찾아왔지. 세상은 온통 넘치거나 모자란 것들, 그 속에서 쉽게도 지쳐갔어. 그대 마음의 갈피를 헤아리는 동안 너무 이르거나 너무 늦은 운명이 문을 두드리고 어쩔 줄 모르는 나는 그대가 손을 내밀기 전에 넘어지곤 했어. 나는 직육탄 같은 슬픔에 잠겨 밤낮으로 그대를 아프게 할 궁리를 했지. 내가 그대를 행복하게 해줄 사람이 아니라면 차라리 그대를 아프게 하는 사람이 되고 싶었던 거야. 그대는 아주 슬픈 표정으로 그것도 사랑이란 걸 알고 있다고 말했지. 내가 아무리 아니라고 해도 고개를 몇 번이나 끄덕이면서 세상은 내 편이 아니고 사랑도 내 것이 아니므로 내가 사랑하고 또 미워하는 그대의 눈부신 빛 속에서 나는 영영 그림자인 거라고. 혼자 중얼거리며 떨어지는 눈물을 내버려두던 날들, 혹은 한 방울의 눈물도 흘리지 못하던 날들, 여전히 그대 마음의 갈피는 헤아릴 수가 없는데 문득 찾아든 기억은 내게 말하지. 그러니 눈물은 넣어두라고. 어린 눈과 어린 마음이 어린 아이처럼 투정을 부린 것뿐이라고. 나는 어찌할 수가 없었다고. 그대도 어찌할 바를 몰랐다고. 세상도 어찌하지 못했다고. 사랑도 어찌할 수 있는 게 아니었다고. 어차피 우리의 삶이란 처음부터 눈물 위에 지어진 것이라고. 그날 우리 둘이 행복했던 시간의 가장자리가 시들어간다. 늦은 밤 작은 선술집의 문이 등 뒤에서 닫히고 거리의 바람 문득 서늘해지고 갈 곳을 몰라 서성이던 그날 우리 둘이 보내야 하나 잡아야 하나 마음은 하나로 모아졌다 둘로 갈라졌다. 가로등의 불빛으로 흔들리고 방향을 잃고 골목을 헤매던 발걸음 소리, 유난히 크게 들려 숨소리를 죽였던 그날 우리 둘이 시들어간다. 그 시간의 중심은 아직 촉촉한 물기를 머금고 있으나 여태 붉고 푸른 꿈에 잠겨 있으나 우리는 헤어지려 하지 않았으나 낯설고 놀라운 꿈을 꾸는 사람들처럼 어리둥절한 채로 마주보고 서 있던 그날 우리 둘이 사이로 난폭하게 흘러왔던 시간, 차고 단단한 11월의 대기와 묻지 못한 질문들의 잔인한 아름다움을 조심스럽게 밟으며 어쩔 수 없이 당도했던 마지막과 짧은 인사도 나누지 않았던 그날 우리 둘이 꽃처럼 행복했던 붉고 푸른 결들이 돌아보고 돌아보며 오늘은 나 혼자서 어느 비관주의자의 변명. 어릴 때부터 나는 늘 끝을 궁금해했죠. 동화책을 읽어도 만화 영화를 보아도 그래서 마지막에 다들 어떻게 되는지
그는 어떻게, 그녀는 어떻게, 그녀가 기르던 작은 고양이는 어떻게, 그 고양이가 가지고 놀던 동그란 공은 어떻게 될까? 숨을 참고 허겁지겁 따라갔죠. 이미 죽은 사람들의 음악을 듣거나 책을 읽으면서도 나는 그들이 어떻게 살았는지보다 어떻게 죽었는지를 알고 싶어 했죠. 마지막에 눈을 감던 순간에 그는 어디에 있었는지, 무슨 생각을 했는지, 어떤 표정으로 어떤 손짓을 했는지, 누가 그의 곁을 지켰는지, 혹은 그저 홀로 마지막을 맞았는지. 그래서 쓸쓸한지, 그래서 불안한지, 그래서 긴 안도의 한숨을 내쉬었는지, 그런 것들이 알고 싶었어요. 누군가를 사랑하기 시작할 때도 나는 항상 끝을 먼저 생각했죠. 먼 훗날 지금의 내 기억들이 나한테 독이 될 것인지 약이 될 것인지, 이별의 징조는 언제 어떤 식으로 찾아와서 무엇으로 마침표를 찍을 것인지, 그때 나는 절망을 할 것인지, 후회를 할 것인지, 혹은 고마워할 것인지, 그래서 눈물이 날까, 웃음이 날까, 몰래 상상해보며 다가갈까, 도망갈까, 이쯤에서 멈출까 하는 생각들을 멈추지 못했죠. 그러나 당신도 알고 있듯이 세상도 사람도 정말로 우리가 궁금해하는 것들을 가르쳐주지 않죠. 어느 순간에 문은 내 눈앞에서 닫히고 나는 홀로 남겨진 채 엔딩 크레딧을 바라보며 책의 마지막 페이지를 바라보며 누군가의 사망 연도를 오래오래 바라보며 짐작할 수 없는 것들을 짐작하려 하지만 당신은 말이 없고 끝나버린 사랑은 아무것도 대답해주지 않았죠. 그러니까 축제가 끝난 텅 빈 광장이라거나 모두가 돌아가 버린 텅 빈 공연장 같은 곳에 나는 휴지 조각처럼 버려져서 누구도 나를 찾아오지 않을 거라면서 아무리 기다려도 아침은 오지 않을 거라면서 어린아이처럼 절망을 우긴다 해도 내가 너무 비관적인 거라고 비난하지는 마세요. 내가 세상을 사랑하지 않는 거라고, 당신을 믿지 못하는 거라고 나무라지는 마세요. 희망을 노래하라고, 꿈을 의심하지 말라고 다그치지 마세요. 세상에 어떻게 되든 상관이 없다면, 당신이 나의 무엇이 되든 상관이 없다면 나는 절망하지도 않고 비관하지도 않을 거니까요. 마지막을 궁금해하지도 않을 거니까요. 당신은 안 그런가요? 노래라거나 꽃이라거나 마음이라거나 그토록 연약한 것들이 아프고 불안하지 않은가요? 그래요. 사랑은 나의 치명적인 약점이어서, 사랑이 아니면 아무것도 아니어서, 꿈에라도 이룰까, 꿈에라도 얻을까, 안절부절 못하다가 언젠가 그렇게 죽을 거니까. 그러므로 언젠가 만약에 당신이 나의 비석에 새겨진 4개의 숫자를 보게 된다면 그 안에 담긴 것들을 유심히 읽어주길 원해요. 내가 마지막 순간까지 포기하지 않았던 것들을, 어쩌면 사랑을 위해, 아마도 당신을 위해 포기했던 모든 것들을. 포옹.
지축이 흔들릴 때마다 생각했지. 나는 어디에서 뿌리 뽑혀 온 것일까? 삶의 구절구절이 간절하지도 않았는데 어째서 어리석은 희망의 묘지를 이리도 많이 쌓아두었나. 문득 기억났다는 듯이 저물어가는 하루와 어디에도 이르지 못했던 다리를 끌어안고 수많은 이름을 안간힘으로 떠올릴 때 생각했지. 입 밖으로 내지 않았던 맹세는 어디에 묻어야 하는 걸까? 모든 길 위에서 나의 손을 찾는 너의 손과 아직 오지 않은 모든 밤 속의 포옹들이 미치도록 가까워 보일 때마다 생각했지. 나는 어쩌다가 질문하는 심장을 가졌으며 너는 어쩌다가 너무 높은 곳에 별을 매달아 두었나. 그러나 우리는 어디로도 가지 않으려 했다. 그러나 우리는 어디로든 가야 하는 사람들이었다. 무례하고도 난폭한 사랑을 밀치고 다만 영원히 오지 않을 시간에 문신처럼 또렷한 손자국을 새기고 안전. 당신을 평화롭고 편안하게 하는 것. 당신을 지루하고 심심하게 하는 것. 당신을 세상과 격리시킬 크고 단단한 감옥. 그리고 당신을 사람과 격리시킬 무겁고 튼튼한 자물쇠. 이것들을 필요로 한다. 그 어떤 사람도 당신의 평화를 방해할 수 없으며 당신 역시 그 어떤 사람도 해치거나 사랑할 수 없다. 안전은 안전의 속성을 유지하기 위해서 일정한 양의 비밀과 거짓말을 필요로 하지만 그렇다고 안전지대가 아닌 곳에는 진실만이 서식한다고 말할 수도 없다. 안전한 감옥에서 살다가 죽을 만큼 지루해지거나 불안전한 세계에서 살다가 죽을 만큼 위험에 빠지거나 그 어느 쪽도 안전하지는 않다. 기억하라, 오 세상이여. 솔직하고 정직한 것은 안전하지 못하다. 셰익스피어의 오셀로 중에서. 농담. 농담의 사전적 의미. 실없이 하는 우스갯소리. 장난으로 하는 말. 인생에서 어떤 일은 매우 짓궂은 방식으로 반복된다. 만약 당신이 적절한 대처 방법을 모른다면 인생의 대부분은 잡을 수 없는 것을 잡기 위한 헛된 노력과 얻을 수 없는 것을 얻겠다는 헛된 희망으로 소모된다. 마음을 움켜쥐는 무엇을 가까운 자리로 끌어다 놓을 수 있을 것 같은 누군가를 몇 번이고 놓치면서도 학습되지 않는 것이 욕망이다. 이를테면 당신은 취기를 빌어 누군가를 기쁘게 해주고 싶다는 욕망에 사로잡혀 지키지 못할 약속을 한다. 장난처럼 농담처럼 건네는 이야기가 나에게는 파도처럼 들이닥쳤다가 멀어진다. 멀어지는 순간의 진실을 응시하는 일 또한 함부로 학습되지는 않는다. 몇 번이고 실망하여 마음을 꼬깃꼬깃 접어 당신이 알지 못하는 깊은 서랍 속에 숨겨두는 일이 무수히 반복된다. 가끔 그 서랍을 열어보면 당신이 건넨 농담들이 조금씩 움직여서 자리를 바꾸었다는 것을 알게 된다. 짙어지고 진해져서 바닥으로 가라앉는 것들은 햇살과 바람에 내다 말려도
가벼워지지 않는다. 옅어지고 옅어져서 위로 올라온 것들은 손가락 하나만 대어도 바스락하고 쓰러진다. 하늘의 먼지로 부서져서 먼 우주로 날아가는 농담과 피처럼 선명한 빛을 띠고 멍울이 맺힌 농담과 당신의 장난 같은 농담을 진실의 약속이라 믿었던 나의 짙어지고 옅어지는 마음이 다 진실이고 다 실없는 장난이다. 농담, 진실과 거짓, 또는 그 사이 어딘가 그 정도. 농담, 그리하여 누군가에게는 짙고 누군가에게는 옅은 것, 또는 그 사이에 어딘가 그 정도. 농담의 또 다른 사전적 의미, 짙음과 옅음, 또는 그 정도, 진함과 옅음, 또는 그 정도. 구하려는 것이 새로운 사랑이 아니어서 나는 당신의 낡음을 날마다 닦는다. 건조하고 무거운 날개와 성스러운 갈망에 차고 고요한 입김을 불어 지치고 반짝일 때까지 잦은 무심함과 어쩌지 못하는 상처에 후드득 나비 같은 먼지가 날아오르고 숨이 막혀 울음을 터뜨릴 때까지 낡은 당신을 오래오래 나는 닦는다. 내가 원하는 것이 쓰디쓴 진실이어서. 오늘 준비한 내용은 여기까지입니다. 끝까지 들어주셔서 감사합니다. 잘 자요. 좋은 꿈 꾸고요.